నుంచి కురుస్తున్న వర్షాలకు నగరం తడిసి మొద్దవుతోంది. నగర రోడ్లు చెరువులు తలపిస్తున్నాయి. చాలా చోట్ల రోడ్లు పాడైపోయాయి. లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. భాగ్యనగరంలో 3 రోజుల పాటు భారీ వర్షాలు ఉన్నాయని వాతావరణ శాఖ అధికారులు హెచ్చరిస్తున్నారు. జీహెచ్ఎంసీ అధికారులు అప్రమత్తమయ్యారు. బల్దియా ప్రధాన కార్యాలయంలో కమాండ్ ఇన్ కంట్రోల్ ద్వారా ఎప్పటికప్పుడు పరిస్థితిని జీహెచ్ఎంసీ డిజాస్టర్ మేనేజ్మెంట్ ఎన్ఫోర్స్మెంట్ అధికారులు పర్యవేక్షిస్తున్నారు. భారీ వర్షాలతో జీహెచ్ఎంసీ అధికారులు కూడా అప్రమత్తమవుతున్నారు. వర్షాలు కురిస్తే తక్షణం చేపట్టాల్సిన చర్యలపై సిబ్బందిని అలర్ట్ చేస్తున్నారు. అధిక వర్షం కురిస్తే వెంటనే చేపట్టాల్సిన చర్యలపై సిబ్బందికి దిశానిర్దేశం చేశారు. శిథిలావస్థకు చేరిన భవనాలను వెంటనే ఖాళీ చేసి సురక్షిత ప్రాంతాలకు వెళ్లాలని అధికారులు సూచిస్తున్నారు. ముంపు ప్రాంతాలను గుర్తించి సిబ్బందిని టీంలుగా విభజించారు. నగరానికి భారీ వర్ష సూచనతో జీహెచ్ఎంసీ అలర్ట్ అయింది. అప్రమత్తంగా ఉండాలంటూ ఎమర్జెన్సీ బృందాలు, డీఆర్ఎఫ్ టీంలను జీహెచ్ఎంసీ కమిషనర్ దానకిషోర్ ఆదేశించారు. భాగ్యనగరంలోని పలు ప్రాంతాలలో భారీ వర్షం పడుతోంది. జూబ్లీహిల్స్, బంజారాహిల్స్, పంజాగుట్ట, అమీర్పేట్, కూకట్పల్లి, సికింద్రాబాద్, బోయిన్పల్లి, తిరుమలగిరి, ఈసీఐఎల్, సుచిత్ర పరిసర ప్రాంతాలలో భారీ వర్షం పడుతోంది. ఉదయం నుంచి పలుమార్లు వర్షం పడుతూనే ఉంది. వర్షం పడటంతో రోడ్లన్నీ జలమయమయ్యాయి. దీంతో పలుచోట్ల భారీగా ట్రాఫిక్ జామ్ అయింది. వాహనదారులు తీవ్ర ఇబ్బందులు పడుతున్నారు. ఇప్పటికే నగరంలో కురుస్తున్న వానలతో నగరవాసులు నానా ఇబ్బందులు పడుతున్నారు. రోడ్లన్నీ బురదమయం కావడంతో పలు ప్రాంతాల్లో జనం నడవడానికి కూడా వీలు కుదరటం లేదు. లోతట్టు ప్రాంతాలలో వాన నీరు రోడ్లపై నిలిచిపోవడంతో రాకపోకలకు తీవ్ర అంతరాయం కలుగుతోంది. ఎడతెరిపిలేని వర్షాలకు రోడ్లన్నీ మురుగుమయంగా మారాయి. సరైన డ్రైనేజీ వ్యవస్థ లేకపోవడంతో వర్షపు నీరు వెళ్లటానికి వీలు లేక నగరం మురికి కుపాని తలపిస్తోంది. గ్రేటర్ పరిధిలో వర్ష ఉధృతి మరింత పెరిగే అవకాశం ఉన్నందున జీహెచ్ఎంసీ అధికారులు, మాన్హూస్ అత్యవసర బృందాలు, డిజాస్టర్ రెస్క్యూ బృందాలు అప్రమత్తంగా ఉండాలన్నారు జీహెచ్ఎంసీ కమిషనర్ దానకిషోర్. ఇదే అంశానికి సంబంధించి మరింత సమాచారాన్ని అందించడానికి మా సిటీ బ్యూరో చీఫ్ శ్రీనివాస్ ఫోన్లో సిద్ధంగా ఉన్నారు. శ్రీనివాస్, సువర్ణ, గత 2-3 రోజుల నుండి కురుస్తున్నట్టు భారీ వర్షాలకు పూర్తిగా గ్రేటర్ పరిధిలోని లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. అదేవిధంగా రోడ్లు, చెరువులను తలపిస్తున్నాయి. వాతావరణ శాఖ అధికారులు మరో 3 రోజుల పాటు భారీ వర్షాలు ఉందని హెచ్చరించడంతో ఇటు జీహెచ్ఎంసీ అధికారులతో పాటు మిగతా శాఖలు, అటు వాటర్ బోర్డు, హెచ్ఎండిఏ, రెవెన్యూ శాఖలు కూడా అప్రమత్తమయ్యాయి. ముఖ్యంగా శిథిలావస్థలో ఉన్నటువంటి భవనాల్లో ఉన్నటువంటి వారు ఖాళీ చేసి సురక్షిత ప్రాంతాల్లో ఉండాలని చెప్పారు. అదేవిధంగా జీహెచ్ఎంసీ ప్రధాన కార్యాలయంలో కమాండింగ్ కంట్రోల్ ద్వారా మొత్తం ఇక హైదరాబాద్ లో ఉన్నటువంటి వరద పరిస్థితి కానీ, తర్వాత వర్ష పరిస్థితి కానీ ఎప్పటికప్పుడు సమీక్షిస్తున్నారు. డిజాస్టర్ మేనేజ్మెంట్ డైరెక్టర్ విశ్వజిత్ ఆధ్వర్యంలో జీహెచ్ఎంసీ కమిషనర్ దాదాపుగా ఒక 30 టీంలను ప్రత్యేకంగా ఏర్పాటు చేశారు. రాత్రింబగలు అంటే 24 గంటలు అందుబాటులో ఉండే విధంగా ఈ టీంలను ఏర్పాటు చేశారు. సహాయక చర్యలు అందించడానికి కావాల్సినటువంటి వాహనాలను కూడా ఏర్పాటు చేశారు. ముఖ్యంగా చెరువులు, కుంటల పక్కన ఉన్నటువంటి ప్రాంతాలు, అదేవిధంగా నాలల పక్కన ఉన్నటువంటి స్లమ్ ఏరియాలో ఉన్నటువంటి వాళ్ళని ఖాళీ చేసి సురక్షిత ప్రాంతాలకు తరలించాలన్నటువంటిది కూడా చెప్పారు. అయితే రోడ్ల పరిస్థితి కూడా ఎప్పటికప్పుడు సమీక్షిస్తున్నారు. నాలాల చుట్టుపక్కల ఉన్న ప్రాంతాల్లో, అక్కడ ముఖ్యంగా హుసేన్ సాగర్ పరివాహక ప్రాంతాలతో పాటు శివారు ప్రాంతాల్లో ఉన్నటువంటి ప్రాంతాల్లో ప్రజలు అప్రమత్తంగా ఉండాలని హెచ్చరించారు.
ప్రత్యేకంగా టీంలను అంటే ప్రతి జోనల్ కమిషనర్ తో పాటు డిప్యూటీ కమిషనర్లు ఎప్పటికప్పుడు హైదరాబాద్ లోని వాతావరణ శాఖ అధికారులు ఇచ్చే సమాచారాన్ని తీసుకుంటూ ఎక్కడ వర్షపాతం ఎక్కువ నమోదవుతుంది, ఎక్కడైతే వరదలు వస్తాయనేటువంటిది ఇప్పటికే గుర్తించారు. వాటికి పోలీస్ అధికారులతో పాటు రెవెన్యూ అధికారులతో సమన్వయం చేసుకుంటూ ముందుకు పోతున్నారు. ఇటు మేయర్ తో పాటు కమిషనరు, అదే విధంగా డిప్యూటీ మేయర్లు ఎప్పటికప్పుడు ఈ కమాండింగ్ కంట్రోల్ లో ఉంటూ హైదరాబాద్ పరిస్థితిని సమీక్షిస్తున్నారు. అయితే హైదరాబాద్ లో దాదాపు ఒక 10 నుండి 12 సెంటీమీటర్ల వర్షపాతం నమోదైతే హైదరాబాద్ పూర్తిగా అంటే నీట మునిగే అవకాశం ఉంది, పూర్తిగా జనజీవనం స్తంభించే అవకాశం ఉంది. కాబట్టి ఎప్పటికప్పుడు సహాయక చర్యలు అందించడానికి జిహెచ్ఎంసీ అధికారులు కమాండింగ్ కంట్రోల్ లో ప్రత్యేకమైనటువంటి టీంలను కూడా ఏర్పాటు చేశారు. కమిషనర్ దానకిషోర్ తో పాటు మేయర్ బొంతురామోహన్, డిప్యూటీ మేయర్ బాబా ఫసీద్దీన్ ఎప్పటికప్పుడు అధికారులతో సమీక్షిస్తున్నారు. డిప్యూటీ కమిషనర్ కూడా అప్రమత్తం చేసి మొత్తంగా ఇంజనీరింగ్ విభాగం, టౌన్ ప్లానింగ్ విభాగం అధికారులు పూర్తిగా అన్ని విభాగాలకు చెందిన అధికారులను అప్రమత్తం చేశారు. ప్రజలు కూడా పూర్తిగా అంటే వర్షం పడ్డ సమయంలో ట్రాఫిక్ లేని సమయంలో ప్రయాణం చేయాలని చెప్పారు. ముఖ్యంగా చాలా చోట్ల ట్రాఫిక్ సమస్య తలెత్తే అవకాశం ఉంది కాబట్టి పోలీసు అధికారులు, ట్రాఫిక్ అధికారుల సహాయాన్ని కూడా తీసుకుంటున్నారు. మొత్తంగా మరో 3 రోజుల పాటు వాతావరణ శాఖ అధికారులు భారీ వర్షాలు ఉందని చేయడంతో జిహెచ్ఎంసీ అధికారులు పూర్తిగా అప్రమత్తమయ్యారని చెప్పవచ్చు. సువర్ణ. రైట్, థ్యాంక్ యూ శ్రీనివాస్.